안녕하세요. 오늘은 여러분을 타임머신에 태워 1970년대 여름으로 가보려고 합니다. 그 시절 여름 냄새 벌써 떠오르시나요? 마당에서 보글보글 끓던 된장찌개의 향, 부엌 한쪽에 담가둔 시원한 수박의 단내, 골목 끝에서 펑 소리와 함께 퍼지던 뻥튀기의 고소한 냄새, 그리고 저녁이면 피워올리던 모기향 연기까지. 그 시절 여름은 단순했지만 그래서 더 풍요로웠습니다. 아침에 눈을 뜨면 시계도 휴대폰도 없이 해가 머리 위로 오를 때까지 놀았습니다. 점심은 친구네 집이든 옆집 아주머니가 주신 부침개든 상관없었죠. 해가 지면 집으로 돌아오고 그게 하루의 전부였습니다. 오늘은 그 여름 속에서 있었던 웃기고 따뜻한 이야기들을 들려드리겠습니다. 혹시 들으시다 "아, 나도 이런 적 있었는데" 하며 미소 짓게 될지도 모릅니다. 우리 동네 골목은 자동차가 거의 다니지 않았습니다. 덕분에 골목길은 아이들의 전용 놀이터였죠. 아침이 되면 여기저기서 마당문이 열리고 "철수야, 밥 먹었나?" 하는 어머니들의 목소리가 골목 끝까지 울려 퍼졌습니다. 흙길 위에는 어제 놀다 남긴 구슬 몇 알과 낡은 딱지가 흩어져 있었고, 비온 뒤라 바닥에는 작은 웅덩이들이 여기저기 자리 잡고 있었습니다. 그 웅덩이 속 하늘이 햇빛을 받아 반짝이고, 고양이는 그 웅덩이를 피해 조심스레 걸어 담장 위로 뛰어 올랐습니다. 담 위에는 주황빛 능소화가 활짝 피어 바람에 흔들렸고, 꽃잎이 하나둘 떨어져 우리 머리 위로 내려앉았습니다. 그 향기를 맡으면 잠시나마 더위가 잦아드는 것 같았죠. 아침이 되면 친구들이 하나둘 골목 모퉁이에 모였습니다. 제일 먼저 나오는 말은 늘 같았습니다. "오늘은 뭐하고 놀까? 숨바꼭질 할래?" "아니야, 어제 술래 했잖아." "오늘은 딱지 치자." 서로 자기 의견을 내세우다 가위바위보를 하기도 했지만 결국엔 다 하자로 결론이 났습니다. 숨바꼭질을 하다 담벼락 뒤에 숨었는데 거기엔 술찌개미 냄새가 코를 찔렀습니다. 코를 틀어막고 꼭 참고 있었지만 참다 못해 애취 하고 재채기가 터져 결국 술래에게 잡히고 말았죠. 어느 날은 딱지치기를 하다가 강한 바람에 딱지가 날아가 전봇대 밑 웅덩이에 빠진 적이 있었습니다. 친구 셋이 나뭇가지를 주워 꺼내려 애쓰는데 한 친구가 미끄러져 엉덩방아를 찧었고, 그 모습에 모두가 배꼽을 잡고 웃었습니다. 또 어떤 날은 고무줄놀이를 하던 중 줄이 끊어져 다 같이 뒤로 벌러덩 넘어지기도 했죠. 그때의 웃음소리는 지금도 귓가에 선명합니다. 저녁 무렵이 되면 땀으로 흠뻑 젖은 얼굴로 놀고 있던 우리 앞에 반가운 소식이 들려왔습니다. "야, 아이스크림 아저씨 왔다." 덜컹거리는 카트를 끌고 골목으로 들어오는 모습에 모두가 전속력으로 달려갔습니다. 하지만 주머니를 뒤져보니 동전 하나 없는 친구가 절반이었죠. 결국 있는 돈을 다 모아 아이스크림 하나를 사서 3명이서 돌아가며 한 입씩 먹었습니다. "야, 침 묻히지 마라." 하면서도 차가운 얼음 맛에 웃음이 절로 났습니다. 그 한 입이 얼마나 시원하고 달았는지 아직도 그 감촉이 혀끝에 남아있는 것 같습니다. 혹시 여러분도 돈은 없어도 친구들과 함께라면 하루가 금방 가던 시절을 기억하시나요? 그때는 아이스크림 하나로도 세상을 다 가진 것 같았죠. 2장 여름축제. 여름밤이 되면 마을회관 앞은 작은 불빛들로 반짝이며 온 동네가 모이는 축제마당으로 변했습니다. 해가 저물면 전등이 하나둘 켜지고 길 양쪽에 늘어선 포장마차마다 튀김 기름이 지글지글 끓는 소리와 어묵, 국물에서 피어오르는 김이 바람을 타고 골목 끝까지 번졌습니다. 그 냄새만 맡아도 배속이 괜히 출출해졌죠. 솜사탕 기계는 쉼없이 돌아가며 하얀 구름 같은 솜사탕을 만들어냈고, 그 달콤한 향이 공기 중에 퍼질 때마다 아이들은 눈이 동그래져 줄을 섰습니다. 뻥튀기 기계 앞에서는 늘 긴장이 감돌았습니다. 손잡이를 돌리던 아저씨가 "뻥이요" 하고 외친 뒤 순간 펑하고 울리면 아이들이 깜짝 놀라 뒤로 물러섰다가 금세 배를 잡고 웃음을 터뜨렸습니다. 그날 저는 친구들과 물고기 잡기 게임에 나섰습니다.
작은 수조 안에서 금빛과 주황빛이 뒤섞인 금붕어들이 빠르게 헤엄쳤고 그물망을 들이밀 때마다 미끄러운 물살이 손끝을 스쳤습니다. 그런데 한참 집중하다 그만 중심을 잃고 풍덩 발부터 물속에 빠져버렸죠. 물방울이 사방으로 튀어 바지가 축축하게 달라붙었고 친구들은 배를 잡고 웃느라 정신이 없었습니다. 집에 돌아가니 어머니가 수건을 내주시며 물고기 잡으러 갔다가 발만 잡혔냐 하고 웃으셨습니다. 그 목소리에 괜히 부끄러우면서도 즐거웠습니다. 몇 해 뒤 저는 모은 용돈으로 폭죽을 샀습니다. 하늘로 튀어오르는 불꽃이 터질 때마다 사람들의 환호성이 들렸죠. 그런데 손에 들고 있던 작은 폭죽에서 튄 불씨가 바람을 타고 옆집 아저씨 모자 위로 날아갔습니다. 아저씨는 깜짝 놀라 모자를 벗으며 야, 불장난 하지 마 하고 호통을 치셨지만 표정은 웃음을 참는 듯 미묘했습니다. 결국 아저씨도 피식 웃음을 터뜨렸고 우리도 안도와 함께 깔깔 웃었습니다. 장터 한쪽에서는 페트병 굴리는 경품 뽑기가 있었고 저는 고래심줄 줄넘기에 걸려 넘어졌다가 사탕을 한 움큼 얻었습니다. 확성기에서는 트로트가 흘렀고 아버지가 오뎅 2꼬치를 사주시며 한 입씩 나눠 먹어라 하실 때 뜨끈한 국물 김이 안경을 뿌옇게 만들었습니다. 장사꾼 아저씨는 오늘 마지막 서비스 라고 외치며 뻥튀기 한 봉지를 더 얹어주었고 우리는 힘껏 들고 집으로 뛰었습니다. 혹시 여러분도 이런 여름밤의 소란스러운 행복을 기억하시나요? 눈부신 불빛과 달콤한 냄새 그리고 그 속에서 터졌던 웃음소리까지요. 3장 첫사랑. 여름이면 꼭 떠오르는 얼굴이 하나 있습니다. 옆 동네에 살던 동갑내기 소녀였는데 학교가 끝나면 자전거를 타고 골목을 스쳐 지나가곤 했습니다. 햇볕에 살짝 그을린 볼과 바람에 흩날리는 머리카락만 봐도 심장이 괜히 쿵 내려앉았죠. 그 시절엔 그 모습 하나로도 하루가 설레었습니다. 친구들은 눈치채고 야, 또 지나간다 하고 슬쩍 밀어주곤 했죠. 그때는 휴대폰이 없으니 마음을 전하는 방법은 편지뿐이었습니다. 공책 한 장을 뜯어 서툰 글씨로 썼다 지웠다를 반복하다가 드디어 마음을 담은 편지를 완성했습니다. 우체통에 넣으러 갔더니 우체부 아저씨가 여기 넣으면 내일 나가. 옆 동네인데 직접 주고 와라 하고 웃으시더군요. 쑥스러움을 꾹 참고 그 집 앞에 갔는데 마당에 강아지가 저를 보자 컹컹 짖어댔습니다. 놀라서 한 걸음 물러나다가 그만 편지를 개밥 그릇 옆에 떨어뜨리고 도망쳐버렸습니다. 며칠 뒤 우연히 마주쳤을 때 그 친구가 웃으며 말했습니다. 편지 잘 읽었어. 근데 왜 사료 냄새가 조금? 그 말을 듣는 순간 얼굴이 화끈거렸지만 마음속 어딘가가 가볍게 떠오르는 느낌이 들었습니다. 편지가 무사히 닿았다는 사실만으로도 충분히 행복했거든요. 편지를 쓰던 그날 책상 위에는 잉크 번진 공책과 지우개 가루가 수북이 쌓였고 안녕하세요라는 첫 문장만 15번을 고쳐 썼습니다. 친구들은 옆에서 야 하트는 너무 티나 별표로 가 하며 쓸데없는 조언을 쏟아냈고 저는 얼굴이 빨개져 공책을 덮었다가 다시 펼쳤죠. 두 번째 시도 때는 우체통이 아니라 담장 너머로 조심스레 건네보려 했지만 마침 그녀가 마당을 쓸고 있어 결국 이거 내 거라고 말하고 쥐고 있던 부채를 함께 내밀었습니다. 그녀는 잠깐 놀란 눈으로 저를 보다가 미소를 지으며 고마워. 다음에 책도 빌려줄게라고 말했습니다. 그날 집으로 돌아오는 길 골목 끝 능소화가 유난히 밝아 보였고 발걸음이 자꾸 뛰어가려 했습니다. 며칠 지나 학교 운동장에서 마주친 우리는 서로 어색하게 손을 흔들었고 저는 말끝을 흐리며 그때의 편지는 사실 2장 더 있었어라며 농담을 던졌습니다. 그녀가 웃음을 터뜨리자 가슴이 가벼워졌습니다. 우리의 이야기는 크게 이어지지 않았지만 그 웃음 한 번이 한여름 밤파도처럼 오래 마음을 두드렸습니다. 여러분도 그런 첫사랑의 순간이 있으셨나요? 이름을 부르지 않아도 마음이 먼저 달려가던 그 계절 말입니다. 4장 가족과의 순간. 여름밤이면 우리 집 거실 한가운데 모기장이 펼쳐졌습니다.
둥근 천장이 생긴 것처럼 방 안 공기가 달라졌고 우리는 그 속으로 모여들었습니다. 아버지는 커다란 부채로 시원하제 하며 바람을 일으키셨고 어머니는 설탕을 살짝 뿌린 수박을 깍둑 썰기하여 접시에 담아오셨습니다. 수박 한 조각이 입안에서 아삭 부서질 때 달콤함 뒤에 오는 미세한 짠맛이 더위를 조금 낮춰주곤 했습니다. 집에는 선풍기 한 대뿐이라 자리싸움이 잦았습니다. 형이 선풍기 앞을 차지하면 저는 뒤쪽에서 부채질로 제 얼굴에만 바람을 보냈죠. 그러면 형이 힐끗 돌아보며 야, 내 바람이 더 시원하다. 좀 나눠줘라. 하고 장난을 쳤습니다. 우리는 서로 부채를 빼앗으려다 결국 어머니에게 둘 다 그만 하고 혼나기도 했습니다. 어느 날 저녁에는 갑자기 전기가 나갔습니다. 우리는 마당으로 나가 돗자리를 펴고 누웠습니다. 까만 하늘에 별이 쏟아질 듯 반짝였고 저 멀리 개 짖는 소리와 함께 여름 벌레들의 합창이 잔잔하게 들려왔습니다. 아버지는 군대에서 겪은 황당한 이야기들을 풀어놓으셨고 어머니는 시장에서 만난 억척스러운 손님 얘기로 우리를 웃겼습니다. 저는 학교에서 있었던 작은 실패담을 털어놓았고 결국 모두가 배를 잡고 웃다가 조용히 누워 하늘을 바라보았습니다. 라디오에서는 청춘가요가 흘렀고 진행자가 사연을 읽을 때마다 아버지는 저 사연은 내가 보낸 거다 하고 장난을 치셨습니다. TV는 더웠는지 자꾸 지지직 소리를 냈고 우리는 옆구리를 맞대고 한 화면을 뚫어져라 바라봤습니다. 형과 채널을 두고 티격태격하다가 결국 어머니의 눈빛에 조용해졌고 어머니는 부엌에서 선풍기 앞에 밥그릇을 잠깐 식혀오시며 뜨거우면 맛을 못 느껴 하고 웃으셨습니다. 밤이 깊어가자 창밖에서는 매미와 풀벌레 소리가 번갈아 올라왔고 모기향 연기가 한 줄기 길을 그리며 천천히 모기장 안으로 흘렀습니다. 아버지는 부채로 둥근 원을 그리며 바람을 만들다가 문득 제 이마에 땀을 닦아주셨고 저는 그 손등의 거친 촉감을 또렷하게 기억합니다. 크면 뭐가 되고 싶냐? 는 질문에 저는 엉겁결에 아이스크림 아저씨 라고 답했고 모두가 박장대소를 했습니다. 그 다음 날부터 한동안 제 별명은 아저씨가 되었죠. 불이 다시 들어온 뒤에도 우리는 한동안 마당을 떠나지 못했습니다. 별빛 아래에서 서로의 얼굴을 차례차례 바라보고 나지막한 목소리로 행복하다는 말 대신 사소한 이야기들을 더 길게 늘어놓았습니다. 그 밤의 온기와 소리는 지금도 마음속에서 천천히 반복 재생됩니다. 5장 여름비의 하루. 한여름 오후 하늘이 갑자기 검게 변하더니 우르릉 소리와 함께 굵은 빗방울이 쏟아졌습니다. 골목 흘길에는 순식간에 물길이 생기고 웅덩이가 넓게 퍼졌죠. 우리는 비를 피하기는커녕 더 신나게 밖으로 뛰어나갔습니다. 머리카락이 이마에 붙고 셔츠가 등에 들러붙었지만 빗물에서 느껴지는 시원함이 몸을 가볍게 만들어 주었습니다. 친구들과 모여 종이배를 접어 웅덩이에 띄웠습니다. 내 배가 먼저 간다. 아니, 바람은 내 편이야. 하며 소리치고 웃었습니다. 물길이 갈라지는 지점에서는 손가락으로 작은 둑을 만들어 방향을 바꿨고 배가 넘어지면 다 같이 손을 넣어 다시 세웠습니다. 비가 세차게 퍼붓자 종이배가 점점 눅눅해졌지만 그걸 바라보는 우리 표정은 더 밝아졌습니다. 잠시 뒤 비가 잦아들 때쯤 골목 끝에서 무지개가 희미하게 걸렸습니다. 누군가는 소원 빌자 하고 두 손을 모았고 누군가는 젖은 슬리퍼를 벗어 휘휘 돌리며 물을 털어냈습니다. 집에 들어서자 어머니가 수건을 내주시며 감기 든다. 어서 갈아입어라. 하고 타이르셨지만 얼굴에는 미소가 떠나지 않았습니다. 따끈한 보리차 한 잔을 마시니 몸이 금세 데워졌고 창문 밖으로는 처마 끝에서 떨어지는 빗방울이 아직도 또르르 소리를 냈습니다. 빗냄새, 젖은 흙 특유의 향이 코끝에 맴돌았고 누군가는 맨발을 선택해 진흙을 철썩철썩 밟으며 달렸습니다. 우리는 축구공을 굴리다 미끄러져 서로 포개져 넘어졌고 오시며 무릎이 온통 얼룩이 되었지만 누구도 화를 내지 않았습니다. 한 친구는 우비 대신 비닐봉지를 머리에 씌웠는데
귀 옆이 자꾸 들썩거려 다 같이 숨이 넘어가게 웃었습니다. 집 앞에 도착하자 어머니는 대야에 미지근한 물을 받아 발부터 씻기셨고 발바닥이 물에 닿는 순간 깔깔거리던 웃음이 한층 잦아들었습니다. 젖은 옷을 베란다에 널어두고 창가에 앉아 비가 꼬마북을 두드리듯 톡톡 떨어지는 소리를 들었습니다. 비가 그친 뒤 골목은 새로 닦아낸 접시처럼 반짝였고 하수구에서는 한동안 졸졸 소리가 이어졌습니다. 그날 밤 나는 비가 아직 소낙거리던 하늘에 소원을 빌었습니다. 다음 비가 올 때도 친구들과 함께 웃을 수 있게 해달라고요. 지금 생각하면 우스운 소원이지만 어쩌면 그 소원이 꽤 오래 이루어졌던 것 같습니다. 그래서인지 비가 내리기 시작하면 지금도 마음 한쪽이 먼저 반짝입니다. 그 시절 여름의 행복은 거창한 데 있지 않았습니다. 돈이 많아서가 아니라 함께였기 때문에 마음이 가벼웠죠. 골목에서 쏟아지던 웃음소리, 축제밤의 불빛과 냄새, 얼음처럼 차가운 아이스크림 한 입, 조심스레 접어띄운 종이배 하나가 하루를 빛나게 했습니다. 늘 땀에 젖어 있었지만 서로의 농담과 장난으로 금세 말랐고 작은 창피함마저 이야기거리로 바꿔 웃어넘겼습니다. 지금은 에어컨이 공기를 식히고 화면 속 영상이 세상을 보여주지만 가끔은 그때처럼 전등을 줄이고 창문을 조금 열어 밤바람을 들여보고 싶습니다. 모기향을 살짝 피워 은은한 냄새를 흘려보내고 수박을 얇게 썰어 소금을 살짝 뿌려 먹다 보면 입안에 번지는 그 맛과 함께 잊었던 장면들이 하나둘 돌아옵니다. 아버지의 부채질 소리, 어머니의 발소리, 형제자매의 장난과 투닥거림이 다시 거실을 채우는 듯합니다. 그 시절을 떠올리다 보면 마음이 괜히 단단해집니다. 실패도 창피함도 금세 웃음으로 변하곤 했고 누군가의 부채질 하나가 온 가족의 기분을 바꿔놓았죠. 휴대폰 알림 대신 마을 확성기 소리가 하루의 리듬을 만들던 때 우리는 서로의 얼굴을 보고 고개를 끄덕이는 것만으로도 약속을 확인했습니다. 그래서일까요? 그 여름은 짧았지만 밀도가 아주 높았습니다. 지금 우리의 하루는 앱과 메시지로 가득하지만 가끔은 작은 의식을 만들어 보려 합니다. 부엌에서 수박을 얇게 썰어 설탕을 살짝 찍어 먹고 창문을 열어 밤바람을 들이며 오래된 트로트를 조용히 틀어둡니다. 가까운 사람에게 그때 기억나? 한마디를 보내고 짧은 통화를 합니다. 별것 아닌데도 마음 한켠이 금세 따뜻해집니다. 이 이야기를 다 들으신 오늘 밤, 여러분의 방에도 조용한 바람이 스며들길 바랍니다. 추억은 꺼내는 순간 다시 현재가 됩니다. 우리 각자의 골목과 축제, 첫사랑과 가족, 여름비와 웃음이 다시 한번 손 닿는 곳으로 돌아오길. 다음 계절이 와도 그 바람의 온도만은 잊지 말기로 해요. 고맙습니다.